ޖަލަށް ލާފަ ހުންނެވި ކުރީގެ ރައީސް މުޙައްމަދު ނަޝީދުގެ މައިބަދަޔަށް ދީފައިވާ ގެއްލުމުގެ ސަބަބުން އެމަނިކުފާނު އުޅުއްވަނީ ވަރަށް ބޮޑު ވޭނެއްގަ ކަމަށާ ހަށިކޮޅުގެ ކަނާތްފަޅީގެ ބައެއް ގުނަވަންތައް އައްސިފައިވާ ކަމަށް ނަޝީދުގެ ވަކީލެއް ކަމަށްވާ ޖެޑް ޖެންސަރ ވިދާޅުވެއްޖެ. ސިފައިންގެ ބަޑިގުދަނާ ސްޕެޝަލް ޕްރޮޓެކްޝަން ގްރޫޕް، އެސްޕީޖީގެ ކުރީގެ ވެރިޔާ ކާނަލް އަޙްމަދު ފަޔާޒް ޢަލީ ސިފައިންގެން ބޭރަށް ނުދެވޭގޮތަށް ބަންދުކޮށްފައިވާތީ އޭނާގެ ބަންދަކީ ގާނޫނާ ޚިލާފު ބަންދެއް ކަމަށް ކަނޑައަޅާ އޭނާ ވަގުތުން ދޫކޮށްލުމަށް ކްރިމިނަލް ކޯޓަށް ހުށަހެޅި މައްސަލަ އެ ކޯޓުގެ ރަޖިސްޓްރާ ބަލައި ނުގަންނަން ނިންމި މައްސަލަ ކްރިމިނަލް ކޯޓުގެ ފަނޑިޔާރުންގެ މަޖިލީހުން ހުށަހެޅުމަށް ނިންމައިފި. ރައީސް ޢަބްދުﷲ ޔާމީންގެ ދެމަފިރިކަނބަލުން ދަތުރުކުރެއްވި ރިޔާސީ ލޯންޗްކޮޅުގައި އެއްޗެއް ގޮވި މައްސަލާގައި ހައްޔަރު